이거 병을 가린 뒤 자 여러분들은 짠 짠 하면 여러분들이랑 이제 짠을 한 것처럼 좀 와인 먹기 전에 싹 흔들어주고 맛있네요 여기가 맛있네 이 집 잘하네 제가 요즘 술을 좀 안 먹고 있어가지고 조금만 먹으면 취할 거 같은데 안주가 없어가지고 여기에 딱 그 알죠? 치즈 딱 해가지고 먹으면 맛있거든요 취한다 어지럽다 다음은 다음 영상에서 만나요.